반갑습니다. 초긍정 힐링TV 힐링천사 김선희 인사드립니다. 오늘은 아주까리 나물이에요. 아주까리 나물은 피마자입니다. 보름날 많이 먹는데 영양가가 많고 식이섬유가 풍부해서 아무 계절에나 이렇게 삶아서 진공팩으로 해서 파르니까 한번 해보시면 될 것 같습니다. 대파 잘게 썰은 거, 다진 마늘, 깨소금, 그 다음에 들기름, 국간장, 그 다음에 들깨가루로 맛있게 한번 무쳐보도록 하겠습니다. 먼저 물에다가 씻어서 꼭 짜면 될 것 같아요. 꼭 짰더니 또 제법 많습니다. 근데 많이 큰 거 없어서 큰 거 있을 경우는 칼로 몇 등분 해야 되는데 그러지 않은 것 같습니다. 먼저 밑간을 해 놓겠습니다. 자, 여기다 다진 파 2숟갈, 요 들깨가루를 맨 마지막에 하겠습니다. 자, 마늘 1숟갈, 국간장 1숟갈, 단자는 기호에 맞게 하시면 됩니다. 깨소금도 마지막에 하겠습니다. 참기름 넣으셔도 되고 들기름 넣으셔도 됩니다. 저는 참기름과 들기름을 반반씩 섞었습니다. 참기름하고 들기름은 합해서 5숟갈 넣습니다. 그래서 조물조물 묻혀서 프라이팬에 볶으겠습니다. 양념이 배게 조금 놔두고 그다음에 기름에 볶겠습니다. 어느 정도 달궈졌으면 아까 조물조물 해놨던 거 넣습니다. 볶을 때 조금 이렇게 볶다가 물을 200ml 정도 넣어서 물이 끓을 때까지 볶으면 되겠습니다. 불을 줄여서 천천히 하겠습니다. 왜냐하면 이 피마자 나물은 좀 질기거든요. 그래서 천천히 물을 다 졸을 때까지 볶으면 되겠습니다. 자, 들깨가루는 물에다 좀 개겠습니다. 이 들깨가루를 깨를 지금 넣고 볶겠습니다. 요즘에 진공 포장돼서 너무나 잘 삶아서 나오기 때문에 금방 오래 걸리지 않네요. 변비에 너무 좋습니다. 변비. 왜냐면 식물성 기름이거든요. 피마자 기름이라고 예전에 썼었잖아요. 그쵸? 저희는 안 썼지만 저희 어머니 때 그때 쓴 것 같아요. 기침, 천식에 이게 아주 좋으니까 이 아주까리 나물 많이 드시면 되겠습니다. 다리 붓는 거, 몸에 붓는 증상이 있을 때 이거 아주까리 나물을 많이 드시면 좋을 것 같습니다. 이렇게 해서 거의 물이 없을 때 들깨 물에 갠 거를 또 쭉 붓고 이게 익으면 땡입니다. 아셨죠? 너무 시원해요. 완성했습니다. 김선희표 아주까리 나물. 변비에 좋고 기침 천식에 탁월한 효능이 있는 아주까리 나물. 몸이 부을 때도 꼭 드시와요. 초긍정 힐링TV 힐링천사 김선희였습니다. 감사합니다.